ุสเซียวมิงลาบะมันกับประเด็นยาอารมณ์มันกับยุติอาศิสิงานเนี่ยนักข่าวพยานเลยจูซูบาร์เลยที่กันเนี่ยติดสับเปิดตัวแม่ตีนด้วยกันหรอที่บอมอยู่เนี่ยกงมงเจวานีเตียคามาปอเร่เตเนตยานเนี่ยเตสตงเนี่ยโยอลังโกตุสิเคบาร์เลยดูที่อัตบกอันนี้เนี่ยตายามอยู่ลอยปังเจวานีเอ็งสุมยาด้วยเจวาลุงเนี่ยอภัยยันปงวยเนี่ยสันทับปันมุมยาสังเวียนีบาร์เลยตัดที่อัตบกอันนี้เนี่ยที่บอมอยู่เนี่ยน้ำมาขอเจวาด้วยตังจ้าเยซิซิมูจาနေအင်းနဆက်ခုနလုံးယင်းနှမြုံမှုဖြစ်စဉ်ဖြစ်ပွားခဲ့ပါတယ်။အဆုံးသဖို့အနေနဲ့မြန်မာနိုင်ငံရဲ့ COVID-19 အတည်ပြုလူနာနောက်ဆုံးရတဲ့အခြေအနေကိုသိဆက်ပေးသွားမှာဖြစ်ပါတယ်။ပထမဆုံးသဖို့အနေနဲ့ဒီဘော့မြို့နယ်ကိုမုံချေရွာအနီးကအောက်ဘက24ရက်မနက်ပိုင်းအချိန်မှာတနက်တန်ရာနဲ့တေဆုံနေတဲ့ရုပ်အလောင်း၃လောင်းနဲ့အတူမီးရှို့ဖျက်ဆီးခံထားရတဲ့စတန်ငယ်အပျက်စီးကိုသိရှိခဲ့တဲ့လို့နယ်စီမချပရာဟိတအဖွဲ့ဝင်တဦးဖြစ်သူကိုမျိုးကနေသိရပါတယ်။တေဆုံသွားတဲ့ရုပ်အလောင်း၃လောင်းရဲ့ခန္ဓာကိုယ်ရင်ဘက်နောက်ကျောခြေထောက်လက်တွေအပါဝင်ဥကောင်ပွင့်ထွက်နေတဲ့တနက်တန်ရာတွေနဲ့အတူသိရှိခဲ့ရတာဖြစ်ပါတယ်။တေဆုံသူတွေကိုတွားရောက်တည်ယူခဲ့ရတဲ့နယ်စီမချပရာဟိတအတင်းအဖွဲ့ဝင်တဦးဖြစ်သူကိုမျိုးကမန္တကတည်င်းဌာနကိုအခုလိုပဲပြောဆိုသွားပါတယ်။ဘယ်ဟာသူတို့ဟို7နှစ်လောက်ကျွန်တော်7နှစ်ဝင်ကျွန်တော်အကြောင်းကြားလာလေ။ဒီဟန်တဲ့အဲ့မှာလူသေးလောင်း၄လောင်းအလူသေးလောင်း3လောင်းသိရတယ်ပေါ့နော်။သိရတယ်အဲ့ဒါကိုပုတ်ပြီးပို့ပေါ့တဲပြီးပို့ပေါ့။အဲ့အကြောင်းကြားလာတော့ဆက်တဲပြလိုက်တယ်လေ။အဲ့ကျွန်တော်တို့ကတော့အဲ့နေရာသူတို့အကြောင်းကြားလို့ gain ဒီသင်ဖြစ်တဲ့နေရာနေပြီးတော့မှဘုရားကိုဘာလို့ဒီပေါ်ဝင်ဝင်ပို့ပြလိုက်အားတဲ့ဆက်ကမိရှူရတာဆက်ကရည်မိရှူရတာဖြစ်တော့နော်ဒီဘောမျိုးအတွင်းအလားတူဖြစ်ရမျိုးမကြခဏဖြစ်ပြနေတဲ့အပေါ်ဒေတာတွေတရားဥပဒေစိုးမိုးမှုအခြေအနေကိုမဲဆန္ဒနဲ့အမတ်နှစ်ပြည်နယ်လွတ်တော်ကိုဆလဲဦးဆိုင်ခမအောင်ကလည်းမန္တကတည်င်းဌာနကိုအခုလိုပဲပြောဆိုသွားပါတယ်အဲကုန်းမို့ဆိုရင်ရွာတော်တော်လမ်းပြီးပဲပေါ့တခါကျလည်းဖြစ်တဲ့ဟာတွေကအတွင်းပိုင်းကြီးဖြစ်နေပေါ့နော်အတွင်းပိုင်းဖြစ်တဲ့ခါကျတော့အဲဘယ်လိုပြောမလဲဟိုဒါလက်နဲ့ကန်ဖွဲ့စည်းစီလဲအော်မကြမကြအဲ့မှာတွားလာလို့ရှားတက်တဲ့နေရာဖြစ်နေပါဘူးအဲတရားဥပဒေစိုးမိုးရေးပေါ့နောက်လာနေမျိုးလုံးချုပ်ရေးအဲ့ဒါတွေအားနည်းလို့ဖြစ်တာပေါ့ဗျာအစောပါအခင်ဖြစ်ပွားခဲ့တဲ့နေရာဟာမူရစေဝါ၃ဆွဲတူတွေအများဆုံးတွားလာနေထိုင်ကြက်စားရာနေရာလိုမျိုးဖြစ်နေပြီးမူရစေဝါ၃ဆွဲမှုဒီမကပဲရောင်းဝယ်ဖောက်ကားတာတွေလည်းရှိနေပြီးအခါအားလျော်စွာရဲတပ်ဖွဲ့ကနေမူရစေဝါတိုက်ဖြတ်ရေးလုပ်ငန်းစဉ်တွေကိုအကောင်အထည်ဖော်လျက်ရှိနေပေမဲ့ဆက်လက်ပြီးဖြစ်နေတာကတော့မကောင်းဘူးလို့လည်းသူကဆက်ပြောခဲ့ပါတယ်။အမှုအခြေအနေနဲ့ပတ်သက်ပြီးတော့ဒီဘော့မျိုးမှရဲစခန်းထံမန္တကတည်ထောင်ဌာနအနေနဲ့ဖုန်းအကြိမ်ကြိမ်စူးစမ်းဆက်တွေ့ခဲ့ပေမဲ့ကိုက်တွယ်ဖြေကျမှုမရခဲ့ပါ။ဒီဘော့မျိုးနဲ့ကိုမုံအနေနဲ့ကျွန်းတော်ဆက်နေရတဝိုက်မှာဆိုရင်2019ထဲမှာကိုတရားခံမပေါ်တဲ့လူတက်ခံရမှုဖြစ်စီမှာဇန်နဝါရီလ17ရက်နေ့မှာ2ဦးဇန်နဝါရီလ24ရက်နေ့မှာ3ဦးအေပီလ9ရက်နေ့မှာ5ဦးနဲ့ဩဂုတ်24ရက်နေ့မှာ3ဦးစုစုပေါင်း13ဦးထိရှိနေပြီဖြစ်ပါတယ်ဒုတိယသပုတ်အနေနဲ့ရှမ်းပြည်နယ်မြောက်ပိုင်းတန်ရမြို့နယ်မှာလွယ်ပန်ကျေးရွာနေအိမ်ထောင်စုတွေအတွက်ကျေးရွာတအားလူငယ်အဖွဲ့ကသူတို့ရဲ့ရန်ပုံငွေနဲ့တအိမ်ကိုစံနပြင်းလုံးနဲ့ကုင္ကြီးထပ်ပတ်နဲ့အစီအစဉ်ကိုအောက်ကော24ရက်နေ့မှာပြုလုပ်ခဲ့တယ်လို့လွယ်ပန်းတန်းလူငယ်အဖွဲ့တာဝန်ခံကနေသိရပါတယ်လွယ်ပန်းကျေးရွာမှာအိမ်ခြေ900ရှိပြီးလူဦးရေကတော့3000ရှိတဲ့ကျေးရွာတရားဖြစ်ပါတယ်တအိမ်ကိုစံနပြင်းလုံးထပ်ပတ်နဲ့ဆိုပေမဲ့တချို့အတက်ကြီးပြီးတယောက်တည်းဖြစ်နေတဲ့အတက်ဟိုဒါမှမဟုတ်မိသားစုမရှိတဲ့အမျိုးသမီးတွေကတော့စံတအိမ်လုံးနဲ့ထပ်ပတ်ခဲ့ပြီးမိသားစုများတဲ့အိမ်တော်စုတွေကတော့များရင်များတလို့ကုင္ကြီးထပ်ပန့်ခဲ့တာဖြစ်တယ်လို့သိရပါဗျ။မြို့နယ်အလံဝေးလာတဲ့အဆိုပါကျေးရွာမှာကိုဗစ်ကာလအထွေလက်ရှိအစိုးရဖော်ဆောင်နေတဲ့ထပ်ပန့်မှုတဆုံတရာကိုမှမရရှိခဲ့ပေမဲ့ဥပမာပြောရရင်အခြေခံလူတန်းစားများအားစားတောက်ကုန်များထပ်ပန့်မှုအသက်80နဲ့အထက်အဖို့အဖွားများအားထပ်ပန့်မှုကိုဝင်းစာမိခင်နဲ့ကလေးများအတွက်ထပ်ပန့်မှုများနဲ့အခြားအခြားသောအစိုးရထပ်ပတ်မှုတွေကိုမရရှိခဲ့တဲ့ကျေးရွာဖြစ်တယ်လို့ကျေးရွာလူငယ်တွေကသတိသိရပါတယ်။ COVID ကာလအတွင်းအခြားကျေးရွာမှာဒေတာခံများနေတူစားဝတ်နေရေးနဲ့အလုတ်အကဲအဆင်ပြေမှုတွေကိုကြုံတွေ့ရင်ဆိုင်နေရတဲ့ကျေးရွာကအပြည့်အဝအတွက်အစိုးရထပ်ပတ်မှုတဆုံတရာမရရှိခဲ့တဲ့အပေါ်ကျေးရွာလူငယ်အဖွဲ့တာဝန်ခံကအခုလိုပြောဆိုသွားပါတယ်။ကျွန်တော်တို့
ยัวกูยี่เกลือตีตีเนี่ยลบตีเนี่ยลบฉันก็ได้ว่าอะกูอะกูอะกูกูเนี่ยไปกูลบยานี่อะจริงๆแล้วเดี๋ยวสุดยอดทับปัญจีเดียยากกูยากตีเนี่ยอาจจะชิดเตจอรู้ปัญญามีพวกคลีโรมาฉันก็รู้ยัวสิไม่ยากกูบางทีเราจะฉันก็รู้ปัญญาตัวตัดจีเดียอุชูยงรู้อารมณ์รู้ลุยัวนี่น่ารักลุงยงฉันก็รู้ตัวตัดจีเลยจ้ะฉันก็รู้สูรฉันก็อุชุยมูลุจีอาไปงานลุยามาไปเชื่อใจตัวจังตัวปาลุมลุนารุกะแกเนี่ยมาพิโอเนี่ยว่ามวยสิ่งนั้นมากู้ยอดมามาเก้าวุ่นเลยมาลุวุ่นเลยอารมณ์ว่าตัวอารมณ์ว่าตัวปาลุลุเนี่ยเลยเจ้าว่าลุงเนี่ยพออันนี้เนี่ยพี่แค่ได้ส่งละดงอะไรเจ้าว่าจุยตัวเองก็สั่นชอบพี่น้องเนี่ยกุญย์ชอบปามูเลยสิแค่พี่อามันตะเกมตั้งนานเนี่ยเสียใจด้วยด้วยเองสาวไปละเจียวด้วยจ้ามาเย็นเนี่ยไปตลอดกูงี้ลูเนี่ยดูเรื่องกูเลยลูน่าจะบอกลงงานสินเรื่องกูเลยสาวเนี่ยไปเลี้ยงชีเรื่องที่อาบ้านฉันพี่เนี่ยมีเอาไปตีบอมอยู่เนี่ยก็นั่นมาขอเจียวมีเอาไปยิ่งช่างก็จะเสร็จต้องจ้าเย็นเลยโอ้กูละนั่นสิเลยนั่นเนี่ยนานๆเย็นเช่นสิ่งแค่เลยด้วยเจียวอตวินกะยักกวยติเนี่ยงาเนี่ย6ยักกวยมาตีชื่อเนี่ยเอง28ลงขั้นเย็นนี่มีหมู่ผิดศีลผิดปွားแค่เลยลูกน้ำขอเจียวอุสุอุชุเยหมู่อุสัยญุนทางกาตะศีลตีอาบาเรน้ำขอเจียวอตวินกะตองจะเยซิซิหมู่จังเย็นนี่มีกแค่ผิดศีลจังและชื่อเฉิงกะทิลูเตซงตันยายาหมู่ผิดศีลเนาะไม่ชื่อแค่ไปแม้เย็นนี่มีกขังแค่ยาเนี่ยเอง28เองกะมีตาสุเวนตะยาตะตั้งแต่นั้นอู่ก็รอล้อเสียเฉยมาตั้งสายส่วนมีเนี่ยเองเลยมาคิดตาคนลงเนี่ยพี่เย็บเปลี่ยนจ้ามาไม่มีรู้เนี่ยเองสิยาโก้เปลี่ยนเลยตัวยาผู้เฉยในเรื่องสิเนี่ยบ้างน้ำมาขอเจียวตั้งใจเย็บซิซิมุจังเนี่ยเองเนี่ยนิมยกขยามุเฉยในเรื่องเนี่ยเป็นตบีรอน้ำมาขอเจียวอุชโยมุอุสัยยงกะมันก็ตัดเรื่องหน้าโก้อะคุโรเวเปียวสุดตัวบ้างเนี่ยนานาอีบ่เนาะไอ้ละตั้งใจเฉยมุเฉยจ้าละไอ้ล่ะเดี๋ยวเราโมโมเลนเราจะพี่ๆได้เปลี่ยนจ้าก็ได้ไม่ยีจ้าเราโมจ้าเรากุโรโรเสร็จเราเนี่ยไปเอาไปเลยโยโรเรามีอะไรนะแม่ถ้าจะเรามีอะไรผมจะไอ้น้องชื่อมีอะไรมาไอ้เอาไปเนี่ยเรายาวเลยไอ้ล่ะเราอาลงบ้างนะสักคนเองพี่ๆจำพวกเราจริงจริงมาเราไม่ใช่หรอกจะช่วยจ้าเราโอ้มาซาบุตาบุษันเนี่ยบ้านเอาสบายเนี่ยบ้านไอ้เราเว้ยจีเจช่วยช่วยมันชิวเอาทีนี้เนี่ยเราปลายได้เรื่อยมาเลยมาแล้วเราคุยไปเลยเราอารมณ์ปีกันมาเลยจ้าเยซิซิยาช่างหาที่เราพิสิมาพิพว่าเข็งเชิงที่เราเยจีหาเต็มชีเบช่างอ่ะด้วยเยซิซิมูกาเลยอันนี้เงยตาชี้แค่ปีโมดีทันสวาอยู่อ่ะด้วยเนี่ยเราไปอ่ะคุณโลตั้งจ้าเยซิซิมูเปลี่ยนทางมูจ้าอยู่อ่ะด้วยกันในเองอ่ะช่วงเนี่ยใส่ขึ้นด้วยปอเยลวนมูมูพี่ป้าเขียนเรื่องเด็กคนนี้ก็ตัดสินที่จะไปเจ้าอาจารย์ในเอ็มยาเย็นนิมิวมุพิสิมาตัวยาวเลยละกุญยมุเรโกสัญญาเป็นเนี่ยตีบอมิวเนี่ยพี่เนี่ยรู้จ๊อแม้สันดานเนี่ยมีเนี่ยอุตส่าห์คำอังกะมันก็ติดหน้ากูอะคุโรเบียวสุดตัวไปตอนมาหูยาตลิ่งสุดอ๋อยามยาหูเองอ่ะชีดานชีเองเนี่ยนะทักเองมันนั่นนะชีดานชีเองบอกเนาะเออเอาไปไม่ยืมเลยจ้ะเออเอามาชีเนี่ยจะช่วยดีบอกตาเต้าตอนมีบูจังตรงเนี่ยพิซซี่ลี่ดีอันนี้ก็มีลี่เนี่ยเนี่ยบ้าหรอเออยืมนี่จะบอกจ้ะคุณล้อเสียเราตอนนี้เจ็ดล้านเลยจ้ะเองนี่ได้กูยืมเงินนะบอกจ้ะเอออันนี้มีไม่ชีเลยเดี๋ยวมีไต่ซาบ้าละดูเองป่าบ้าละดูเองตรงเนี่ยสิยังยังมีอาป่าว่าเราไม่รู้เต็มชีวะพี่ฮะแต่ยี่ล้านบาทเราไม่ชีกับพี่ฮะแล้วเราจะดีเจงั้นเลยเป็นเพราะมันต่อตองยาวเว้นได้เฉียงขึ้นเลยเนาะตองจ้างยี่พิเศษด้วยเจ้าอือคนละกันโน้ตเลยมาเตียนเนาะติดเจ้าหน้ามีชีวะแต่ยี่จ้างว่ายี่คนละกันใส่ขึ้นเลยเนาะจะซีบุล้านละเต็มชีวะแต่แกโน้ตเลยมาเตียนท่านเนี่ยโซลูชันเนาะแต่โน้ตเนี่ยไปเนาะแต่จะซีดอมทำยูกันแต่ข้าจะใส่ยังไม่ตัวมีสิครับยังก็เรียกว่าเนาะยังที่มันในอายุแต่เช่นเราเนี่ยยี่อะไรบ่ต้องไหนลีไหนเราให้เช่นนวลยี่แต่บ่ผู้ไหนเราจะรอยี่แต่จ้างไว้เลยโอ้ก็ละมันได้ไปยาชีเดอเชลเลตุเอยายักกวัดตินเนี่ยนี่ด้วยมั้ยเยจ้าตัวบียักกวัดงานเนี่ยชาวเรมาร์เยมจ้าเตะเฉยนี่ด้วยชีนี่เลยลุเลยตีอะไรและชียาตีอุตุเฉยนี่มาเลยโมอองเนี่ยเสพเดอด้วย
นอกผิดลาเมอฉินีเรโกคำมันลงมายาเรปูซันผิดนิเซผิดเดลุตุกะสะเปียวเคบาระผิดเซเนปะตะปิรอนำมะขอเจยวาปิตุจามาเยจี้จะเยเนสายสายอุกะเลมานกะตะตินฐานะโกอะคุโลเวเปียวซูตาบาระดีก็ด่ามันเนี่ยดีหน่อยก็ได้ยินขึ้นมาครับโบยังอยู่อะไรเนี่ยตายอยู่อะไรคือไอ้อันนี้มันสัญญาเรามันเนี่ยที่อยู่อาจจะมาเจียอยู่เรามันเนี่ยอยู่เราอีอะต่างจากช่องนี้ไปก่อนอยู่ย้อนมาดูต่างจากช่องต่างจากอีเดียนี่ช่องนี้มันมาช่องเฉียนว่าเราคิดว่าครับโบอยู่อะไรยังแยกเด็กได้ยังสัตว์อยู่อะไรแต่ไม่อยู่อะไรโดยไม่ได้ไม่ติดเชื้อไม่อยู่อะไรเขาอยู่อะไรพวกไปเลยอยู่อะไรติดเลยอะไรเว้ยมันมียามาตายอยู่เต็มไม่อยู่ช่างยังสู้โอ้โหแล้วว่าจะรู้เองแค่วันนี้เราไม่อยากต้องเองเราเชื่อเนี่ยครับเนี่ยเอ็มยะเย็นนิ่มยงมูพิสิมาตัวอยากกุญยีเปรตพอสีเรกาล้อแล้วเราเสียเชิงกะน้ำหลามะพิวสินละลงด้านลุมกุญยีเอเต้จะเชนีอภัยอโซยะมีแต่ภัยตีบอมยูเนมะเนี่ยซีมชาลุมกุญยีเอเต้ปีเนลุดอแม้สันดานเนี่ยเมียนเนี่ยอุไซคำอังเนี่ยอภัยตีบอมยูเนี่ยถอยถอยอโชยอุสีธนาอุสีมุอุยินถอยตีบอมยูเนี่ยเมียเสยอุสีธนาตีบอมยูเนี่ยสายพิโยเยอุสิธานาสายาเรพิเดโลจียาบาเรทุกเอตุพิสิมโยโซบาเจียวาเนดิตาตุพิปวาเคติมยาชิเคโดเลยักคุกเอตุโซยาเรพิสิมโยการอมชิเคฟูโลปราฮิตาดมุกุญเยอเต็มพอยทางกาตสิตียาบาเรจามาเยเนอักษาวินจิธานาเยโอกละนัสงาเยညရှင်းနိုင်ရဲ့အချိန်နဲ့26ရက်မနက်ရှင်းနိုင်ရဲ့ထုတ်ပြန်ချက်အရပိုးတွေ့လူနာအစ်စ်တရားဦးထမှန်တွေ့ရှိတယ်လို့သိရပါတယ်အမျိုးသားကျမရဲ့တက်ခွဲမှုဆာယာဌာနမှပထမတုံးနဲ့ဒုတိယတုံးတက်ခွဲနမူနာ238ခုပြည်သူကျမရဲ့တက်ခွဲမှုဆာယာဌာနတက်ခွဲနမူနာ256ခုအမျိုးသားကျမရဲ့တက်ခွဲမှုဆာယာဌာနမှပထမတုံးနဲ့ဒုတိယတုံးတက်ခွဲနမူနာ238ခုပြည်သူ့ကျန်းမာရေးတက်ခွဲမှုဆာယာဌာနတက်ခွဲနမူနာ256ခုပြည်သူ့စေယုံကြီးစစ်တွေမြို့မှာတက်ခွဲနမူနာ85ခုနဲ့ရန်ကုန်မြို့အမှတ်1တက်မတော်စေယုံကြီးတရင်တထောင်မှာတက်ခွဲနမူနာ104ခုစုစုပေါင်း2300ခုကိုစစ်ဆေးခဲ့ရမှာ COVID-19 တက်ခွဲအတည်ပြုလူနာသစ်စုစုပေါင်း100ဦးသိရှိခဲ့ပါတယ်ဟုတ်လား25ရက်ည7နာရီထုတ်ပြန်ချက်အရပိုးတွေ့လူနာသစ်30ဦးသိရှိခဲ့ပြီးအဆိုပါလူနာတွေဟာရခိုင်ပြည်နယ်ချင်းပြည်နယ်ရှမ်းပြည်နယ်တောင်ပိုင်းမွန်ပြည်နယ်နဲ့ရန်ကုန်တိုင်းဒေသကြီးမှာနေထိုင်ကြတဲ့သူတွေဖြစ်ကြပြီးချင်းပြည်နယ်ဟာခါမြို့နယ်ကတဦးသာပြပခရီးသွားရာဆွေးရှိခဲ့ပြီးကျန်တဲ့29ဦးကတော့ပြပခရီးသွားရာဆွေးလည်းမရှိခဲ့သလိုကိုရိုနာဗိုင်းရပ်ရောဂါအတည်ပြုလူနာနဲ့လည်းထိတွေ့မှုမရှိခဲ့ပါဘူး။ဩဂုတ်လ26ရက်နေ့ထုတ်ပြန်ချက်မှာတော့ COVID-19 အတည်ပြုလူနာအသစ်90ဦးထပ်မံတွေ့ရှိခဲ့ပါတယ်။အဆိုပါ90ဦးဟာရခိုင်ပြည်နယ်က69ဦးနဲ့ရန်ကုန်တိုင်းဒေသကြီးပေါင်ဩကလပမြို့နယ်ကတဦးဖြစ်ကြပြီးပြပခရီးသွားရာဆွေးလည်းမရှိခဲ့ပါမြန်မာနိုင်ငံမှာ COVID-19 အတည်ပြုလူနာစုစုပေါင်း954ဦးပြန်လည်တက်တာလာသူ341ဦးသေဆုံးသူ6ဦးနဲ့စောင့်ကြည့်ခံရသူ9331ဦးရှိခဲ့ပါတယ်ဟုတ်ကဲ့ဒီကနေ့တည်င်းကတော့ဒီလောက်ပါပဲမန္တကရွတန်တည်င်းဌာနကိုကြည့်ရှုအားပေးနေတဲ့အတွက်ရောက်တဲ့ကိုစီကိုအထူးပဲကျေးဇူးတင်ပါတယ်ရှင်ကိုယ်နယ်မှာဖြစ်ပျက်နေတဲ့တတိအချက်လက်တွေကိုလည်းမန္တကတည်င်းဌာနမှာပေးပို့နိုင်ပါတယ်ရှင်အားလုံးပဲကျေးဇူးတင်ပါတယ်ရှင်